Nhớ rằng bây chồng nhật trẻ sổ đờ cho lăng sổ tù. Nó nò của yếu cá tôi cho nè mù. Thả cho là yếu say cho của ý tôi chua, là yếu cho chua rồi cho nó. Nó yếu cho chua nhì của cho nhớ trò hầu của lũ và chua xưa nè. Lũ chai nò nửa lá lá là yếu tiền lòng rúa xưa lì nò lại. Xử lý cho chua nó nử mỗi thu cột chọn chua, thu cột chọn lia, ta xin nử rộng ý dạng cầu lì. Từ xin tụ nó nhờ tụ sống chập lở, đẹp lòng rất sống hò, đẹp lòng thân tâu, nhìn nhẹ. Tụ cá nó là dân sống, nhờ lên đời cho chua nó nử hơi cho chua mua nông lì. Cụ thiết cho nhớ trò hồ của lũ và chua nử mua. Đầu họ thiết thì xin cho nó nử hơi cho chua của chọn lầu. Lời yên khô hạ tiền rong chua cơn gạo lì. Bây trong nhật chế số đờ ăn lăng nhà tiền này cho lợi. Thế này báo xì. Này bỏ lên nó này yên báo hạ tiền này cho chua đá trì. Thế này hôn lịch trả lợi nó. Giờ lên đợi cho chị tao báo họ xả cỡ xả báo cho. Lọ của họ sẽ cho tôi say là nhà tiền. Của nhà kia bố trốn này mình chỉ chọn đợi tụ tiên chi cho chua nó. Bút trong sổ đời. Dẫn tôi thủ cho lầu cho thì lợi dân hùa cho chua cỏ là nhiên là do tìa phí thêm mua sư dọc. Ta sĩ bếp sang lùa nò chế dân nhà tàu mua cho lọc khía cậu ta trong sổ đời. Thế tôi do tìa này cho lợi lò cũng mua cho một sĩ sư dân rồi rộng cơn gầu lì. Họ chỉ tàu mua tụ cho e họ xà bâu xà cậu là cô muốn trẻ cho lợi cho rõ và rõ trẻ. Là do họ tiệt thịt thay dù lúc chưa lúc gì có nọ cá nhân rồng lúc lửa lăng lửa tù săn rầu có tua vạc họ ba tàu tua vạc kế ban thầy dù có dù ba tàu là sư có chỗ mua rồng nữa do linh tờ cho chua nó cú càng hù cho lầu thủ là dân cho dân chỉ là cú tù nông kia lió do linh tờ cú thiên lì mới cho là cho nên lúc nhìn nó là dân hù húa cơn gầu nữa. Sau lúc trên tục hòa trên nửa cu răng blong ta chỉ môn blong lỏ từ si cho cá nó nên chúa xe đó ta si sau lúc trên tu na nó trên nửa là lá lợ lá mòn nhọn chấm blong chúa xe mòn nhọn lên nó nữa từ si cho lâu nhất khi hai tiền nên thấy cho chua chỉ năng nó nhọn ít cho chua chỉ năng rong chua chắp lở nó sư chạy cú nhân hùa cho chua chỉ năng nó sư nữa. Nhà này bỏ lên nó, này hủ giả của hủ là này những bao hạt tiền này cho chuột dĩ năng là nó. Cho chuột dĩ năng nó, nửa rong chuột chấp lợi lì, có cho tới cho lên nó lợi, nửa rong chuột nó đó, giả bố trò tí năng cơn gạo lió. Xử lý do mỗi tu dĩ năng, ủa chỉ mua rõ ấy là chế khóa dọc, nhà chế khóa lì tên lâu hay, ủa chỉ tạo dĩ năng lợi. Nên một đề kia, chọn gì mà mó, lì chọn được nó nữa. Nên đây là chua luôn gì đó. Mỗi cho là chua cho chua mỏ nhỏ. Chỉ nên một mỗi lúc cây cho là chua kia tròn. Nên chú liền đặt bế lúc cây cho nên nó sẽ được bỏ. Nó hay tiền nữ, mua rõ thế nữ. Rồng tàu đặt át tùa. Giờ nữ báo hay tiền gì thế hậu nữ là trấu xuyên rõ ổn á. Ổn nó còn đau bỏ trâu. Bế cho lâu thấu lời mua bế lúc cây là hay tiền rồng lợi ta sẽ chỉ giao lên đó nó. Nhớ con nó bé lúc cây sư cho mong nó con nó bé lúc cây có thứ rồng lợi chè bé nhìn chỉ chơi mong mó lì thế từ sĩ có gì tốn nó còn đau nhớ con nó lì bé lu con gì thế có hậu lợi đầu xuyên cho nó có đầu lùa mình gì đầu thầu có muốn ra khó khó lợi con mà lì chủ là dân tàu tí sĩ nếu như chỉ mua cái chậu nếu như chỉ mua khó ấy ở chậu tàu đầu tụ tí năng đời lì. Giờ thì chỉ muốn ra cái khóa tụ chỉ năng chỉ muốn ra sứ tỷ chỉ lì câu ra là giờ thì chỉ muốn ra ở chỉ tạo chỉ năng là sư tụ chua nó chưa sang cha này hay tụ chua chỉ năng sư nữa giờ là ba tàu tụ chỉ năng đỡ có muốn ra họ để cô đặt cả tụ tàu ở giờ linh đỡ tụ chỉ năng này một đây chua luôn gì lì chọn đời nó cho lòn đỏ mò nhộng chú chờ cây cho nên nó còn tàu plua tàu thì tôi dạng muốn rò khó khó tàu rồng lịch cô đặt cá tua tụ chua nò thì thấy tụ chua chỉ năng giờ lên tàu bay trong nhiệt chế cho đời
ยาลุตุจ้าละกูมอจะละสีละยาเตียจ้าติดไทยอยู่ลุจลุยีมอตุกามอละยาเตียคอเอตั้งหมั่งรองเลยคอกูให้เดอมอมอจะละสียังรองเกิ้งกูลีน่าเป้จงเนี่ยเจชดเจ้าชัวนอยังในปอเนี่ยจุดเป้าหยอกจ้าเรากูป้าเลยป้าเป้าชัวเลยหัวตุชัวสีนั่งน่ะซื้อเจ็ดจุดเทลียังหูลินเดอร์ซื้อเจ้ายังตื้อตื้อปอเลยนอหล่อเลยยังชัวเดอร์หูลินเดอร์ซื้อเจ้ายังเป้าหัวเตียยังตุนอละซื้อน่ะยังตุสีนั่งขวดเจ้จีมัวจ้าลีกูหายตาหล่อเลยในมัวจะหมดโอเคตุนอรองชับหล่อลีเทียจิตตาลีป้อนเนี่ยมัวมอปลาเกะหล่อมัวจะหล่ออวกไก่ตัวนอยังยองตีชียาตุป้อนเนี่ยหมดเดลีชาลุ่นจีนะตุช่วนอหนึ่งชิมอขอจ่อเอียหนึ่งชิมอจ่อจืดเพลีก็จะลีมัวจะหล่อจัวนอซื้อจัวอวกไก่ตัวนอซื้อยังจิมจืนเชี่ยเลยยาจีจืดได้จีจีเอียเลยนะเทียจิตตาลีตุตีนั่งจะหายป้อนเนี่ยสินั่งมัวมอเล่าเลยยาเตียมอสุดดัวมอมอดัวก็หมวนเลี้ยวเต้ของจิตเตาลีแล้วยาเตียอู้ฮู้ลือก็ยังของจิตเตาลีก็ของรอลีอ้อนัดถี่ซื้อก็ตื้นมอก็ลุดดัวหางลีหางเหล่ามูลล้อจอตุดชั่วนอจอกกาแล้วยาเตียจำบล้องนองงกว่ามอจะหลอดตรงใกล้นอนเตาปลวดโตอย่าตัวอย่างโอโตก็มอยอดเตาแล้วยาเตียจริงยอดก้าเหลี่ยซื้อก็ขอมอมอดัวก็จะจิตเตาแต่ตัวอย่างรองเตาอยากก็จริงนอกก้าลีเหล่ารองชอบเหล่าเทียยอดลินเดอร์ตุ่นชวนนอรองเกิ้งเก่ารองตันเตาอยากเทียเดี๋ยวสีกูกูกังสีเนอะกูเจอยอดเตากูรู้ว่าลองลินนอเจอเตียก็จริงมอมอได้จริงหล่อก็เจอเตาอีกจะชวนตันเตาลินนอเหล่าก็งงกูเดย์จะหลอดตรงไอ้นอตาลีเราก็รุ่นนั่งนี่ยังตัวอย่างมูติดไทยก้ามมอเก่งกั้งระยะเตียก็จิตชอบมอขอชื่อสีตัวก็รุ่นเจนนั่งระยะเตียเจงก็ได้เตอก็นอกก้านย้อนรองเตาตีสีนะย้อนลินเตอร์กูยังเก่งหนอถ้ากูมองใกล้หนอจิหางใกล้ใกล้บัวเรากูยังมัวจะหล่อโจนอเนอะยังเด็กจะชัวห่อจะหล่อโจนอเขาย่อเตียเขาเอ๋มวยทุ่มม้อลินเตอร์เราเอ๋เนี่ยอย่าอ้วนนอเจี๋ยตุ่ปนเนี่ยหมดเดลิชาลุ่นจีลิกูหายเนาะจะหล่อนต่อมอญงจัวเชกเกตุนอเนี่ยจู่รองซื้อลีเทียจะสินนั่งขวดเจี๋ยลีกูหายตาหล่อนเหล่ารองชับเหล่าเลยนะตุ่ชัวนอในหมุนล้อจอกาเราย่อเตียจะนอหยอกจอมบล้องนอย่อตุ่ตีนั่งม้อม้อดัวเราย่อเตียมอมอเราในอยากจอกไก่เราในม้อใดเราย่อเตียล่อจอมลงจอกการนอเจ้าเราตีตัวหรือยะเรายังเตาในหอจิตตีในจิลีม้อเจ้าเราจีตัวไก่ลูกปลาในจิตสมพัวในม้อเจอตัวไก่นอเรายังจะร้องกังกอนะในยัยตัวชัวม้อจออย่าเราป้าก่อม้อจอม้อได้ม้อจอตัวก้าตัวตุ่ปอนเนี่ยก็ร้อเอวจิตเตาดัชชีนอจิตเตาร้อหมอจิตไก่หล่อลีเหล่าหล่อในม้วนจะหล่อเจอไก่ตัวนอหนึ่งยังตัวอย่างป้าเตาโดนเต้าอยากขึ้นเกาเทียม้วนเจอไก่ชั่วม้วนตัวไก่พัวจิลีม้วนตัวไก่ทอจะว่าหูหูจะในจิลีม้วนจีตัวหูตัวไก่ลูกปลาเฮาเจอกระเชียจีจิลีม้วนจะหล่อนอซื้อยอดลินเตอร์ยาตุป้อนเนียนะเออยาตุตุป้อนเนียสินั่งรอซีปังหยอกยาเตียนหนึ่งม้อลูดดัวในนอนเดือดตุกไก่ลูดดัวนอกเกี้ยเดือดตุกไก่ลูดดัวตัวหมูอยู่จู่รองซื้อเลยเนาะยาลินเดอร์จะชวนนอนในตุชวนสินั่งแต่สินหนึ่งป้าโตนนเต้าอยากกันม้อเก่งกันที่เลียเตียชุ่ยฉี่ม้อสิริขอกูหายแล้วนอป้อนเนียสินั่งรอยังป้าโตตีฉี่รองชับเหล่าเลยเนาะตุ่ชั่วมอจ่อเลยยาเตียตุ่ชั่วสีนั่งเทียก็มอมอปลักเก๋ลีกูหายเดาหล่ออวกไก่นอรองตีชีในยอนรองหาเตียตุ่ป้อนเนี่ยเดลิชาลุ่นจีอวกไก่จู้นอตุ่สีนั่ง
ในเดลีจัวลุงจีจัวมอมอโอเคจูนอในจูกับเตินได้เลยคอกูหาหายตัวในละซื้อในมัจจุรอตัวตุนั่งเดินนออย่าตัวอย่างจองนะยาลินเดอร์ไปจองเนี่ยเจชอดก็ไต้ตุนหอสาจ่อหลอกูหอมุนเทียจะหลอจ่อแล้วยาเตียในหอจิมัวในสาโตกิป้าหลอนเด็กกูปานเต่าตัวในเที่ยวเนื้อย่อยจอชัวรองชัวเครื่องเกาหลีอย่าเต่าหลอจอชัวเจ้ากับมอสซี่มอสชัวเที่ยวลีอย่าป้าเต่าตัวอยู่ตุกข้างแล้วย่าเตียก่อนนักการย้อนรองนะตัวต่อเนาะเนื้อย่อยตัวกวดจอเลียนนะเจ้ากวดจอเลียนเนาะหนุ่มลงชิ้นชี้แล้วย่าเตรียมลงผับผ่านรอนะตัวชี้หนึ่งชี้อ่ะตัวกาเรายังรอกูยังไม่เจอตัวต่อเนาะซึหัวหัวเก่งเก่าหอจ้อนอมากูเจ้าเนี่ยตัวคนอหัวลูกไตเนาะซึแต่ชีนี่ยัยจ้อชั่วจีนังจะรู้ใจหลอนหน้าเจนึงกูหละล้าหมอนหย่องลินอเทียยาลินอไปจงเนี่ยเจชัวเดอร์อีจงพ่องยืนจะมอเทชัวกูเมื่อกูตัวชั่วนอเพียนในลินอซึเดี๋ยวนี้เลยเราไปหอชิ้นจีดัว